สวัสดีครับ บ่าวบอยขอกราบสวัสดีพี่น้อง FC บ่าวบอยแดนดินถิ่นอีสานครับ ขอกราบสวัสดีพี่น้อง FC ทั้งเก่าและใหม่ครับ ที่ติดตามรับชมและเป็นกำลังใจนะครับ ให้บ่าวบอยแดนดินถิ่นอีสาน แล้วก็พี่หัวดินถิ่นอีสาน น้องเมฆจินนาทีอีสานพาเลาะนะครับผมพี่น้อง มื้อนี้นะครับบ่าวบอยนะครับ มาเลาะดงนะครับ ผู้เดียวเด้อครับผมพี่น้องครับ มาเลาะดงผู้เดียว พี่หัวดินเพิ่นไปหาพ่อนะครับ ว่าพ่อสิออกมื้อนี้ กะบ่าวบอยก็โทรไปแล้วครับ เพิ่นว่ายังบ่ทันได้รู้เรื่องกันนะครับผม ถ้าหมอใหญ่นะครับ ต้องรอผลเลือดอีกนะครับ หมอเพิ่นไปตรวจผลเลือดอยู่นะครับผมพี่น้อง ก็สิรอฟังผลเลือดว่าดีขึ้นบ่ ถ้าดีขึ้นเพิ่นจั่งสิให้ออกมานะครับผม น้องเมฆก็บ่ได้มาครับ เอิ้นใส่น้องเมฆ น้องเมฆว่าแบตบ่มีว่าซั่นครับผมพี่น้อง จั่งใดก็ฝากติดตามเป็นกำลังใจให้ลูกให้หลานนี่เด้อครับ กระท่อมน้อยสามหลัง บ่าวบอยแดนดินถิ่นอีสาน พี่หัวดินถิ่นอีสาน น้องเมฆ จินนาทีอีสานพาเลาะครับ ทีมงานบ่าวโจบ่าวม่วนนะครับผม หลายๆ ช่องหลายๆ คนนะครับ น้องไอ้นะครับ ก็อยู่ในบ้านหลังเดียวกันนะครับ เพิ่นไปเฮ็ดการเฮ็ดงานอยู่ บ่ทันได้มาครับ จั่งใดเดี๋ยวมื้อนี้มาลุ้นนำกันครับผม สิโชคสิหมานบ่ครับ สวัสดีครับ ผมพี่น้อง เห็ดไข่ดอกแรกแหกหมานบ่าวบอยครับ เดี๋ยวมาเบิ่งนำกันครับ ดอกแรกแหกหมานพี่น้อง ไข่เขียวครับ ครับผม ดอกที่สองครับผม โอ้ ดอกสวยๆ ครับ ครับผมพี่น้อง เห็ดไข่อีกดอกหนึ่งครับ ครับผม เห็ดเผิ้งแขกครับพี่น้อง เห็ดเผิ้งแขกดอกหนึ่งครับ นี่ เห็ดเผิ้งครับพี่น้อง เห็ดเผิ้งเขาจ้า ดอกเหลืองๆ งามๆ เลยครับ โอ้ ออกดอกเดียวบ่นี่พี่น้อง ครับผมพี่น้องครับ มาเริ่มเก็บเห็ดมันปูนำกันครับผมพี่น้อง ดอกเหลืองๆ หนาๆ ครับผม ครับพี่น้องครับ ครับ โอ้ ดอกนี้พี่น้อง อ่อนแมงกะพรุนครับ เบิ่งความงามเพิ่นครับผมพี่น้อง อีกดอกหนึ่งครับ นะครับ พี่น้อง เพิ่นป่มออกครับ โอ้ย พี่น้องผม คันฝนบ่ตกใส่สิงามอยู่ครับพี่น้อง ครับ โอ้ย พี่น้อง อย่างหนาเลยครับ เบิ่งดอกนี้ครับผมพี่น้อง แทนแทนแทน โอ้ อย่างหนาเลย อย่างหนาตรงตราช้าง นะครับ นะครับผม ว่าเป็นดอกใหม่ครับ หม่องละดอกละได้ไปครับผม นั่นนี่ครับผมพี่น้อง ดอกมันถืกฝนครับ แต่ว่าขามันอย่างใหญ่เลยพี่น้อง ดีที่เพิ่นหนาแล้วก็ล้างง่ายครับพี่น้องครับ ดอกหนาล้างง่ายพี่น้องนะครับ ล้างตากแดดไว้พี่น้อง ไว้ถ้าแกงครับ ไว้ถ้าแกงถ้าผัดครับผม ฝนตกใส่เพิ่นครับ ครับ เก็บกันรัวๆ เลยพี่น้อง เก็บกันรัวๆ มันๆ เลยจ้า วันนี้บ่าวบอยสายเดียวครับผม วันนี้ครับ เบิ่งพี่น้อง เพิ่นกำลังสิเกิดครับ ดอกแบบงามเลยครับ เบิ่งเลยครับ เพิ่นเกิดครับผมพี่น้อง อีกสองมื้อพอดีครับผม กำลังเกิดก็มีครับ แบบหลายเลยพี่น้อง โอ้ ขี้ดิน ขี้ดินโอบมาแล้วพี่น้อง นี่ดอกจั่งซี้ก็เอาได้หมดครับผมพี่น้อง ดอกเพิ่นหนาครับ ขาเพิ่นใหญ่ๆ นี่ครับผมพี่น้อง ครับ ไปล้างเอาครับ ล้างเกลี้ยงๆ ครับ คือเห็ดหูหนูนี่แหละครับผมพี่น้อง เห็ดเผิ้งชาดดอกหนึ่งครับ ครับผม เห็ดเผิ้งชาด โอ้ พี่น้อง ดอกยังงามเลยครับ มองให้พี่น้องผม โอ้ย เอาไปยำ เอาไปยำ โอ้ แผ่นนี้แฮงใหญ่ครับผมพี่น้อง เป็นแผ่นเลยครับ มีแต่ดอกงามๆ พี่น้องผม ดอกงามๆ หนาๆ เลยครับ ขี้ดินขึ้นมาอัดดอกเพิ่นพี่น้อง โอ้ แบบงามเลยครับ ดอกนี้ครับ เพิ่นบ่ถืกฝนครับผมพี่น้อง บ่ถืกฝน ดินบ่โอบครับผมนะครับ ผู้เดียวก็เลี้ยวหน้าเลี้ยวหลัง มื้อนี้สิหาไปพอได้กินครับพี่น้องครับ มาผู้เดียวนำครับผมพี่น้อง เป็นตื้นๆ ไปซะละครับผมพี่น้อง ดงเพิ่นใหญ่ครับ อย่าตื่นอย่าท้วงลูกหลานเด้อ เจ้าที่เจ้าทาง ครับ อย่าตื่นอย่าท้วงลูกหลานเด้อ เจ้าที่เจ้าทาง แล้วก็อย่าให้ลูกหลานตื่นเด้อ ปาด พี่น้อง เงานี่พี่น้อง จืด แบบอย่างงามเลยครับผม นะครับ อู้ พี่น้อง พุ้นนะครับ สวยๆ เลยครับ ขอแคปเอารูปแป๊บหนึ่งเด้อจ้าพี่น้องจ้า ตัดเลย อู้ นะครับ เดี๋ยวเบิ่งนำกันนี่ครับผม นี่ครับผม มันขึ้นมาใหม่ครับ ขึ้นใหม่ ขึ้นใหม่ นี่จั่งซี้พี่น้อง เอาไปล้างน้ำ แช่น้ำออก แล้วเพิ่นสิเหยียดออกนะครับ แบบดีเลยครับ ครับ โอ้ เห็ดมันปูดอกงามๆ พี่น้อง หอมๆ ครับพี่น้องครับ แบบหอมเลยครับ เบิ่งดอกนี่ครับ ดอกใดบ่ถืกฝนสิงามเด้อครับผมพี่น้อง โอ้ อีหลีครับ มาเลยพี่น้องผม ดอกใดเพิ่นบ่ถืกฝนนะครับ ดอกเพิ่นสิสีงามเลยครับผม นะครับ แบบสวยเลยครับผมพี่น้อง เก็บด้วยกันเลยจ้า อยู่ใต้ใบตองกุงครับ นี่พี่น้องผม เหลืองสวยๆ เลยครับ กำลังขึ้นครับผมพี่น้อง ดอกนี้ บ่ออกแล้วครับดอกนี้ ครับผมพี่น้อง ขอบคุณแม่ๆ เด้อที่โทรเข้ามาถามไถ่แล้วก็ให้กำลังใจลูกหลานครับ แม่ติ๋ว คุณแม่ติ๋วครับ จังหวัดกาฬสินธุ์ครับผม เดี๋ยวไปเบิ่งนำกันอีกครับ ให้แม่อยู่ดีมีแฮงเด้อแม่เด้อ โอ้ แบบตาฮักเลยครับผมพี่น้อง ครับ มื้อนี้บ่าวบอยก็สิเอาแค่พอได้ไปแกงครับผมพี่น้อง เอาไปแกงใส่หน่อไม้ หน่อไม้เสียงไผ่ครับผมพี่น้อง หน่อไม้เสียงไผ่เพิ่นกำลังเป็นหน่อครับ กำลังพอดีแกงครับ อันนี้เอาไปแกงใส่ครับผมพี่น้อง ครับผม นั่นแหละครับพี่น้อง ขาเป็นขานะจ๊ะ ดอกแบบงามครับผม ทั้งหนา ทั้งใหญ่ ทั้งหนาครับผมพี่น้องนะครับ นี่ดอกครับ นะครับผม หาไปเรื่อยๆ ก็สิได้พอแกงอยู่เด้ครับผมพี่น้อง โอ้ ดอกนี้ครับ เบิ่งแหน่พี่น้อง แบบหนาเลยครับ วื้ย นะครับผม พี่น้อง ดอกนี้ว่ามันเห็ดโจกโลครับผมพี่น้อง นะครับ หนางามอีหลีครับ ดอกใหญ่พร้อมครับผมพี่น้อง นะครับผมพี่น้อง ได้แน่แล้วครับ ได้เห็ดก็ได้แน่แล้วครับ ครับผม หาพอได้แกงใส่หน่อไม้ครับพี่น้อง ค่ะ ได้ไปแกงใส่หน่อไม้ แซ่บๆ ครับ พอดีบ่าวบอยออกไปกะสิ พี่เฮาดินกะนะ อาจสิมาแต่โรงพยาบาลพอดีครับ กะพอดีได้ล่างเห็ดแกงต้มหน่อไม้จืดพอดีครับผม พี่น้องเบิ่งบรรยากาศกุฏิวัดข้างหลังครับ บ่มีพระอยู่ครับ ครับผมพี่น้อง กุฏิพระเพิ่นบ่มีไผอยู่จ้า โอ้โหพี่น้อง เห็ดอิหยังเนี่ยครับผมพี่น้องครับ แม่นเห็ดเกียอยู่บ่พี่น้อง คือดอกงามแท้ เดี๋ยวไปเบิ่งนำกันครับ ครับ พ้อเห็ดมันปูอีกจักจุ่มหนึ่งครับผมพี่น้อง ตามมาเลยจ้า ผม เจอแล้ว เจอแล้ว มาครับผมพี่น้อง ครับ ครับผมพี่น้อง เพราะพี่น้องเพิ่นปาดเอาครับ ส่วนทางนี้บ่าวบอยบ่ได้มาครับ กับพี่ฮอดดิน แต่ว่ามีฮอยพี่น้องเพิ่นปาดเอาอยู่ครับ ครับผม ครับผมพี่น้อง โอ้ย เงานี่ครับ ครับผม โอ้ เป็นไงพี่น้อง แบบสวยเลยครับ พุ้นน่ะพี่น้อง เป็นเงา เป็นเงาอยู่พี่น้องเอ้ย กะสะออนแฮงครับ ชวบ ชวบ จวบ จวบ นะครับ โอ้ เงานี่พี่น้อง นะครับ โอ้ย นี่พี่น้อง ตาสะออนอีหลีครับผมพี่น้อง ดอกงามๆเลยครับ ปวกกะสั่นขนใส่พี่น้อง มาอยู่ถิ่นเพิ่นนะครับ ครับผมพี่น้อง โอ้ มืดแน่เด้อครับ มุมนี้จะมืดหน่อยนะจ๊ะ นะครับ มีแต่ดอกหนาๆครับ เห็ดไข่ดอกหนึ่งครับ ตุ่มๆอยู่เทิงโพนเลยครับผม เห็ดไข่โพนครับ พี่น้อง บ่าวบอยกะสิออกเมือแล้วครับ กะหาเอาส่ำพอได้อยากได้กินครับ หาพอได้แกงใส่หน่อไม้ครับผมพี่น้อง ดอกสวยๆเลยครับ นี่ครับผม หาออกเมือหารถครับพี่น้องครับ หิวข้าว หิวข้าวแล้วครับ ขอบคุณแม่ๆ ขอบคุณเอฟซีทุกหม่องทุกบ่อนเด้อครับ ขอบคุณทุกๆกำลังใจครับ ที่มอบความฮักความแพงครับ ซอยเบิ่งแยงลูกหลานเด้อครับผมพี่น้องครับ มาพ้อเห็ดมันปูอีกจุ่มหนึ่งครับผมพี่น้อง มาเบิ่งนำกันครับ นี่ครับ จุ่มนี้งามๆเลยครับ น่าสิออกหลายๆพี่น้อง ครับผม จุ่มนี้ก็งามครับ นะครับ ดอกสวยๆเลยครับผม ครับผมพี่น้องครับ สรุปผลงานมื้อนี้นะครับ บ่าวบอยกะพอได้แกงใส่หน่อไม้อยู่ครับ นี่ เข้ามากะพอได้อยากได้กินอยู่ครับพี่น้อง ของอีสานบ้านเฮาครับ เห็ดดอกนี้ครับผม อู้ย แบบใหญ่เลยพี่น้อง ขอบคุณพี่น้องที่ติดตามรับชมและให้กำลังใจลูกหลานครับ บ่าวบอย แดนดินถิ่นอีสาน พี่หัวดินถิ่นอีสาน น้องเมฆ น้องไอเจนที่อีสานพะเลาะครับ บ่าวโจ บ่าวม่วนนะครับ ตลอดจนพี่น้องฝั่งลาวฝั่งไทยนะครับ ที่ให้กำลังใจลูกหลานนะครับ กระท่อมน้อยสามหลังเด้อนะครับผม พี่น้องเอฟซีทั้งเก่าและใหม่ครับ ขอบคุณแม่ๆนะครับ ทุกหม่องทุกบ่อนนะครับ ที่ให้ความฮักความแพงแก่ลูกหลานครับ ให้พี่น้องอยู่ดีมีแฮง ร่ำรวย สุขภาพแข็งแรง สุผู้สุคนเด้อแม่ๆจ้า สำหรับคลิปนี้ครับ บ่าวบอยก็ขอเอาไว้ส่ำนี้ซะก่อนครับ ฝากต้อนพี่น้องไว้ส่ำนี้ซะก่อนเด้อครับผม พบพ้อกันใหม่ในมื้อหน้าครับ ให้พี่น้องอยู่ดีมีแฮง ร่ำรวย สุขภาพแข็งแรง สุผู้สุคนครับผม สวัสดีครับ บ๊ายบาย